이게 진짜 엄청나게 크네. 항공기로 전체 이동하면서 봐주시기 바랍니다. 할머니 잘 못 들어. 여기 전부 다 채권. 이 청와대 재단이 계셔가지고 재단 청와대 재단이. 그때 이게 TV 딱 앞에 나오는 게 이거구나. 여자가 내 남매. 청와대에서 저기가 야당이었었대. 한국 쓰는 거야.
이거. 수박 그거 있어라. 공감대란 동시 유의사항 전해드립니다. 안전사고 방지를 위해 중간대란 동시 사진 촬영은 자제해 주십시오. 근무자의 안내에 따라 난방을 잡고 천천히 이동해 주십시오. 공부 보고 있는 거야. 권장. 아 여기 엘리베이터 있었어? 너 증사 청와대 여 와야 되겠다. 이렇게 해서. 수족관 위로 전체 이동하면서 봐주시기 바랍니다. 할머니 잘 못 들어. 여기 있는 전부 다 채권. 이 청와대 재단에 계세요. 재단 청와대 재단이. 그때 이게 TV 딱 나온 게 이거구나. 여자가 내 남매. 정말